아니 나무가 엄청 커서. 그 천지가 나무. 어. 잣나무예요 이거? 그러시구나. 왜 잣나무? 우린 저기 저 김삿간 와성. 와성이 누구 아는 사람 있어요? 어르신 아니 집은 이제 그러니까 와성에서 태어났지요. 내가요. 내가 와성 태어나서 영월가 살고 와성에 본가가 있어. 나무 근데 나무 집에 나무 떼세요? 나 보일러. 나무 보일러요? 다 나무로만요? 기름도 겸용인데 기름 안 돼. 아니 근데 어르신 먹고 좀 이 사람 나무인데. 이거 센 거래 이거. 아니, 그러니까. 물이 올라가잖아. 아니 그러니까 먹고 좀 줘요. 좀 사진 찍게. 아 하목 보일러? 그때 그 할머니 계시던 곳이구나. 저거 가면 가마솥이 아주 깨. 놓고 가지고 내 올게 저기 20톤 탔는데. 저걸요. 아. 독구로 아니 독구로 요는 단양군으로 들어가요? 예. 아, 요는 단양군이구나. 이거 좋네요. 요 보고 알았어. 근데 칠 수 있다고요? 내가 아이고 근데 난 나이가 내 정도 봤어. 참네. 여기 우리 동네 살다 올라온 저 김두경 씨. 그게도 뭐 나이 몇 살 돼 이거? 내보다 2살 많아. 이제 70. 가가요. 예. 본 나이래. 70인가 가가? 70. 난 70 안 된 줄. 아니 알았네. 70이고 내가 그 사람 여기 우리하고 같이 살았는데 뭐 여기. 그러다 내려와서 대장간 했잖아요 우리 동네. 요 와서 대장간 여기 했어요. 와서도요. 야, 그 아들 아버지가. 아버지. 근데 여기 지금 대장간 한 적이 없죠? 없어요. 이번 내려와서 대장간 하다가 정말 가 동생이 이해한 동생이 경찰이 우리 조카가 지도자인가 봐. 가병무요. 70이 안 됐어. 아, 대말. 가무솥이 엄청 크다. 내보다 2살 많아. 왜요? 무슨 꽃인지 피어 있고. 68인가 아니 그 동생이 68장에 있어. 정경이 아가 나하고 동갑. 나하고 동갑이 이게 2살밖에 이삭이 그 사진 두고 있잖아. 야야야야. 야 내가 나무 100개. 아이고 내가 나비를 패본 적 있어요? 아이고. 아이고. 아이고 들어가지도 아이고. 않네요. 참네. 아이고 야 100번은 찍어도 안 들어갈 거야. 아이고. 아이고. 아 성모 네가 안 돼요 안 돼. 아야. 100번은 찍어도 안 될 거야. 요새는 나무가 물이 올라가지도 안 가서. 소리가 틀리네. 엄마. 역시 매월당님 잘하구나. 나한 기호 오래 정도 됐나 생각했어. 와. 나무 덮고 다 베리네. 아니 근데 잘 저 정도면 잘 패는 거죠? 여기다 좀 패반대요. 네. 이뭘 저길 잘 패적이요. 어이구 아야. 역시 매월당님 최고. 땅을 때리지 말이지. 덮고 다 베리지. 그래. 아 어디를 때리지 마요? 저 땅을 때리지 말아야 되지. 땅 때리면 이제 날이 다 망가지지. 근데 왜 땅이 그만 패요, 그만 패. 그만 패래요? 야, 너무 잘어. 잘해요. 야, 이 정도 뭐 한 4개월 치금 해가지고 그냥 아 그래요? 저런 거는 안 갈라요. 저 그냥 그냥 끊어서. 매월땅이 장작을 한번 패봤습니다. 야 매월당님 완전